안녕하세요, 무등입니다. 오늘은 제가 실시간에 오랜만에 켰습니다. 여신님, 여신? 여신 안녕. 너 1등이야. 진짜 축하해. 그러게, 무등님이 캐릭터 뭔가요? 알고 무등님, 이 캐릭터는 망이라는 캐릭터입니다. 엄청 귀엽죠? 맞아요, 망 귀여워요. 이거 수방이의 자전거님이 이거 무편집 영상 올려주세요. 네, 올리겠습니다. 네. 잠자러 가는 중님의 세종대왕님이 만든 고등학교는 어디게요? 가격, 고교 아니에요. 진리가 제일 최고야님 안녕하세요. 박지민 개존자 인정요. 뭐야 아시잖아. 당연히 아시잖아. 죄송합니다. 다 먹을 거야, 냠냠이. 안녕하세요. 반모입니다. 저 12개월 몇 살이세요? 네? 너무 웃겨. 뭐야.